잘 잤다. 아직도 환상이 보이네. 눈 비벼. 냉장고 주문하려 했지? 그거보다 아침부터 먹어야겠어. 어제 왜 없니? 왜 거기 숨어있니, 뭉뭉아? 어딜 봐, 야, 넣은 거 다 알아. 너 맨날 뭐고, 아이, 진짜, 마음에 안 들어. 에휴, 강아지가 또 먹었네, 진짜. 이달에 상자 말고, 강아지래. 아이, 강아지 다시는 하기 싫어. 그러니까, 냉장고를 사면 좋을 것 같아. 난 어차피 부자는 아니지만, 잠시만, 어떤 걸 살지 생각해볼까? 돈도 있으니까, 가볼까? 아니야, 내가 꼭 갈 필요는 없잖아. 그러면 나는 앞뒤로 똑같이 전화번호. 그래, 전화번호로. 나는 전화를 제일 좋아하는 사람이야. 전화하려고. 띠띠리. 여보세요? 네. 냉장고 센터입니다. 네네네네. 네. 제가 우리 집 강아지가 제가 사온 걸 맨날 하루아침에 먹어가지고. 네, 그러세요? 네. 네, 근데요? 네, 그래서 냉장고 하나 주문하려고요. 네, 그럼 바로 신속히 배달하겠습니다. 네네. 여 집에서 냉장고를 주문했지. 그때 강아지가 뭐 어떻게 했다고 해서 냉장고를 문 열으면 안 되지. 똑똑똑. 네, 냉장고 물류센터입니다. 네네. 네, 냉장고, 네, 이제 왔어요. 네, 배고파 죽겠네요. 네, 문 좀 열어주세요. 너무 배고파요. 네, 저희는 냉장고를 따로따로 해가지고 저희가 설치를 해드리겠습니다. 어딘가요? 네, 여기에요. 여기에요? 네. 여기다 놓으려고요. 여기 옆에다 놓으래요? 네, 또 강아지가 먹으면 어떡하죠? 안 그래요. 강아지가 또 자랐네. 강아지가 많이 컸어요. 네. 저기 죄송한데 제가 좀 재료가 부족하거든요. 그래서 집을 좀 부숴도 되나? 왜요? 왜요? 재료가 부족해서요. 집을 좀 뜯을게요. 아니, 뭐가 필요한데요? 네, 나무 블럭 2개요. 참나무대 몇 개가 필요한데요? 2개요. 2개요? 집 좀 뜯을게요. 왜요? 안 돼, 살려. 왜요? 왜 필요한데요, 그게? 집 뜯어도 상관없잖아요. 냉장고에. 왜 필요한데요, 그게? 여기 이거 설치하기요. 손잡이. 손잡이 그냥 설치하면 되죠. 안 열려요. 네? 잠시만. 나무 블록 2개요? 아니, 진짜 어이없네. 열리네. 그래도 뜯어갈게요. 안 돼요. 여기 이제 냉장고 이제 이렇게 마음 편히 드시면 되고요. 네, 음식 뺏기지 않게 주의하세요. 네. 가볼게요. 네. 고기가 또 떨어졌으니 말이야. 머리가, 야. 머리 찌는 거네. 고기를 사러 어디로 갈까요? 고기 사러 가야지. 오늘도 열심히 고기 장사를 해볼까? 손님이 안 오나? 룰루랄라, 고기를 사러 어디로 갈까요? 여기네. 어서오세요. 안녕하세요. 여기가 최고의 고기집이래죠? 네. 강아지는 출입 금지인데. 그래. 왜 날 때려?
요즘 어떻게 얘가 미쳤나봐요. 저기요 강아지 관리 좀 제대로 하세요. 아니 얘가 네? 배고파서 얘가 냉장고를 아니 왜 강하게 주인을 때리고 그래요? 네? 아니 냉장고가 없어가지고 냉장고를 샀더니 그렇게 됐어요. 그런 사정이 있었구나. 그래서 거기를 나왔는데 아니 얘가 네. 네. 네, 여기 들어오면 안 돼요. 여기 들어오면 안 돼요. 네, 얘도 나가게 해야 돼요. 왜 때리세요? 아니, 얘 나가야 어쩌고. 아 직접 뜯어. 지금 왜 정육점을 뜯어요? 네? 아니, 왜 제 정육점을 뜯냐고요? 어? 물어내라고. 진짜. 진짜 왜 여기 와서 난리를 치나. 근데 뭐 사러 오신 건데요? 뭐 사러 오셨나요? 고기 한 세트만. 돼지고기 아니면 돼지고기. 돼지고기 익힌 걸로요? 네. 네 알겠습니다. 마침 딱 하나 남아 있네. 네 여기 있습니다. 하나가 아니라 한 세트처럼 보이는데요. 네 한 세트 드릴게요. 네. 네 돈은 다이아몬드 64세트입니다. 좀 깎아주시면 안 돼요? 안 돼요. 저 강아지가 저 여기 무릎 뜯고 막 저 때린 그런 걸로 더 많이 주셔야 합니다. 아니 그런 게 어딨어요. 아니 그럼 나가. 신아. 네. 빨리 주세요. 네. 내가 이거 진짜 전재산인데 이거 고기 한 세트, 이 고기 한 세트, 저기 지금 줄이서 때려줬어요. 나가. 빨리 주세요. 돈. 감사합니다. 제가 이거 미안해서 드리는 겁니다. 이게 뭐예요? 도망가자! 야 이거 쓰레기죠? 야 빨리 앉혀 얘. 야 빨리 앉혀봐요. 안녕히 계세요. 저기요? 강아지 어디 갔어? 진짜 저 사기꾼. 아니 저런 사기꾼을. 자, 그럼 이 준서라는 분은 계속 다른 사람에게 신세를 지고 냉장고를 계속 오랫동안 보관하게 되었다. 끝.